찬스죠. 6탄 방어를 볼 수 있었습니다. 골라인 벗어납니다. 수비수에 맞았기 때문에 코너킥입니다. 공 잡는 루이스. 태클로 끊어내는군요. 우스만 덴벨레. 마크맨을 따돌립니다. 이 슈팅은 크로스바를 많이 벗어나는군요. 네, 선수들 좀 더 집중력이 필요하죠. 수비 뚫어냅니다. 속공입니다. 좋은 기회. 슛! 차하, 골대 뒤에 있던 관중들이 모두 머리를 감싸줍니다. 좋지 못한 슈팅입니다. 네, 조금 좀 힘이 들어간 것 같아요. 잘못 맞았습니다. 라비오. 로빙 패스로 띄워줍니다. 네, 아주 기술적이네요. 바르셀로나의 공격. 자, 이거 이 찬스 있나요? 검은 튤립 굴릿. 자, 돌파가 됩니다. 찬스입니다. 때렸어요. 지금은 차는 순간 이 선수도 알았습니다. 좋지 못한 슈팅. 그렇습니다. 이런 미스들을 줄이는 것이 결국 축구입니다. 앙토니 마시알. 아드리앙 라비오. 마르셀 드사이. 아자르. 다시 넘겨줍니다. 검은 튤립 굴릿. 염기훈. 포그바. 그대로. 키퍼 아크로바틱한 세이브입니다. 자, 공 따내면 기회인데요. 다비데 차파코스타. 박스 안쪽을 잘 지켜낸 골키퍼입니다. 박스 안쪽 공 떨어졌습니다. 상대 공격을 차단하는 좋은 태클입니다. 네, 좋습니다. 자, 이제 이 볼을 잘 지켜내야 되는데요. 앙투안 그리즈만. 에덴 아자르. 이런 좋은 패스가 경기의 템포를 살려줍니다. 적절한 패스로 계속 이어가려 했습니다만 결국 끊기고 맙니다. 앙토니 마시알. 페널티 박스 안쪽 루즈볼. 태클 드사이. 공 잡는 아자르. 문 앞으로 연결. 로드 굴릿. 어렵지 않죠? 요리스. 하프타임에 전반전 45분이 지나고 이제 후반전에 접어들 텐데 목이 좀 칼칼하거든요. 하지만 후반전 소리를 더 질렀으면 좋겠습니다. 자, 지금 바르사 선수가 여기서 파울을 범했습니다. 옐로 카드가 나오는군요. 그렇습니다. 조금 무리한 행위가 됐습니다. 네, 저 선수 이제부터는 플레이가 약간 위축이 될 것 같습니다. 카드 한 장이 있기 때문에 조심해야 됩니다. 이 정도면 그대로 때려야 되는데요. 자, 공 따내면 기회인데요. 무결점 스트라이커 셰프첸코. 빗나갑니다. 치열한 경기인데요. 아직도 스코어는 동점.
네, 축구는 결국 누가 더 실수를 덜 하느냐의 게임입니다. 로빙 패스 넘겨줍니다. 아주 좋은 시도입니다. 검은 튤립 굴릿. 뿌띠. 아자르. 그리즈만. 키퍼 잘 막아냅니다. 중거리 슈팅. 자, 그림 같은 골이 터질 뻔 했습니다만 빗나갔습니다. 괜찮습니다. 뭐 완전히 빗나간 슈팅입니다만 저렇게 적극적인 슈팅을 이 선에서 때릴 수 있어야 됩니다. 검은 튤립 굴릿. 지금 이 패스 정말 좋네요. 검은 튤립 굴릿. 멋진 골 기록합니다. 대단한 골입니다. 골대 상단을 노렸을까요? 크로스바 바로 아래로 빨려 들어갑니다. 네, 이 골은 뭐 키퍼가 막기 힘들죠. 그렇죠. 상단 구석으로 절묘하게 들어갔습니다. 이제 경기를 재개하겠습니다. 스코어는 1대 0입니다. 드로인 공격. 미하일 발락. 안드레이 셰프첸코. 공격수들이 전방까지 올라왔습니다만 끊어냅니다. 아하, 이런 실책이 나오나요? 다비데 차파코스타. 속공입니다. 돌파합니다. 예상치 못한 지점에서 강력한 슈팅. 멋진 골입니다. 센스 있는 발기술입니다. 역시 평온한 마무리를 보여주는군요. 그렇습니다. 지금 득점은 저 선수 전매 특허죠? 점수차가 2골 차로 벌어졌습니다. 2대 0에서 시작합니다. Goal for Chelsea. 앙투안 In the 그리즈만. 74th minute, number 9, 안드레이 셰프첸코. Andrei Shevchenko. 막아냅니다. 이 선수 오늘 물 올라 있었. 박스 안쪽 공 떨어졌습니다. 염기훈. 자, 염기훈이 마음이 앞섰군요. 옵사이드입니다. 마르셀 드사이. 덴벨레. 살라의 볼터치. 와이드 포지션에선 이런 태클이 필요하죠. 나갔습니다. 스로인. 시간 끌지 않고 바로 스로인. 네, 바로 던져버리네요. 결정적인 자책골입니다. 팀원들의 원망 섞인 시선이 느껴지겠습니다. 끔찍한 실수였습니다. 골키퍼도 화가 많이 난 것 같습니다. 이 경기 막바지에 선수들이 경기를 좌우할 수 있는 치명적인 자책골이 기록됩니다. 오늘 이 팀 완전히 막아꼈군요. 또 한 번의 자책골이 기록됩니다. 선수들 집중력이 많이 떨어졌어요. 체력도 떨어지고 그러다 보니까 저런 실책이 나오는 겁니다. 끔찍한 자책골이 나왔습니다. 이 시간대 정말 치명적인 자책골이군요. 키퍼 팔을 쭉 뻗어서 잡아냅니다. 자, 키퍼의 아주 놀라운 순발력을 볼 수 있는 장면이었어요. 페널티 박스 안쪽 루즈볼.
아, 네. 슈팅에 운이 따르지 않습니다. 네, 괜찮습니다. 지금은 충분히 연장전 전반전을 시작할 준비가 끝났습니다. 무결점 스트라이커 셰프첸코. 자, 선수들이 포지션을 잘 잡아야겠습니다. 잘 던져줘야 되고요. 미하일 발락. 검은 튤립 굴릿. 그대로 최후방에서 공을 안정적으로 키핑하는 골키퍼입니다. 그렇습니다. 지금은 뭐 충분히 캐칭을 할 수 있는 그런 타이밍이었습니다. 모하메드 살라. 좋은 기회 슛 빗나갑니다. 치열한 경기인데요. 아직도 스코어는 동점. 자, 이런 시속 게임일수록 더 집중해야 됩니다. 이런 상황에서의 실책은 치명타가 될 수 있거든요. 네, 지금은 반칙이에요. 미하일 발락. 로빙 패스로 띄워줍니다. 네, 아주 기술적이네요. 중앙의 동료를 봐야겠는데요. 키퍼에게 다시 넘겨줍니다. 좋은 판단, 좋은 위치 선정, 인터셉트합니다. At least 2 minutes of added time. 리카디뉴의 클리어링. 검은 튤립 굴릿. 정말 아까운 슈팅이 되고 말았군요. 크로스바 맞고 남은 시간은 15분. 연장 후반 최후의 싸움을 시작합니다. 아자르, 자기 진영에서 보여줄 수 있는 좋은 인터셉트입니다. 뿌띠. 반칙입니다. 반칙. 프리킥이 주어집니다. 골키퍼 공 잡아냅니다. 네, 아주 안정적인 캐칭이었죠? 멋진 개인기 성공시키면서 관중들의 박수를 이끌어냅니다. 이 정도면 그대로 때려야 되는데요. 차파코스타. 살라. 오늘의 대단한 경기 5분이 남은 상황에서 아직까진 동점. 하지만 5분 동안은 속공 상황입니다. 앞공간 열려 있습니다. 골키퍼 수비하기 쉽죠? 골키퍼가 너무 올라오는 거 아닌가요? 페널티 구역을 한참 벗어났습니다. 경기 막판 반드시 살려봐야 되는 코너킥 기회. 바르셀로나. 슛! 균형추를 무너뜨릴 수 있는 슈팅이 벗어납니다. 자, 이런 시속 게임 분위기에서는 실책을 하면 안 됩니다. 흐름이 넘어갈 수가 있습니다. 승부차기가 진행. 승부차기의 가장 중요한 순간이죠. 첫 번째 단추를 잘 꿰야 됩니다. 이런 게 슈퍼 세이브죠. 위고 요리스. 승부차기를 준비하고 있는데 표정이 조금은 긴장돼 보입니다. 잘 찼습니다. 부담이 컸을 텐데요. 성공입니다. 칩샷이에요. 승부차기에 칩샷을 봅니다. 정말 강심장이네요. 저기서 파넨카킥이라니요. 선수가 좀 떨고 있어요. 잘 찼습니다. 승부차기 성공. 멈칫한 이후에 잘 차 넣었습니다. 들어갑니다. 페널티킥 성공.
지금은 막을 뻔했습니다. 골키퍼에 맞고 빨려 들어갑니다. 행운이죠? 막을 수 있었던 슈팅으로 보였는데요. 자신감이 잘 찼습니다. 부담이 컸을 텐데요. 성공입니다. 지금 이 킥은 넣어줘야 됩니다. 이 킥을 넣지 못하면 팀은 패배합니다. 잘 찼습니다. 승부차기 성공. 지금 이 승부차기 정말 결정적입니다. 승리를 확정짓습니다. 승부차기 끝에 승리를